เอา แสดงว่าเปิ้นนักขนาดนะ ฮะ แม่บุญนัก แม่บุญนัก ว่าบ่ได้ยินเนี่ย ฮะ บ่ได้ยินหลายวันแล้วเนี่ย เออ นั่นน่ะ ยังบ่ได้ยินเนาะ เพราะหยัง เออ มันดังโซ่โซ่โซ่บ่ได้นะพระอาจารย์ เออ นั่น แล้ววันนี้ได้ยินก่อ วันนี้ก็ก่ำลังว่าจะได้ยินนี่เนี่ย แต่กี้ก็ตึงบ่ได้ยินนะ เออ นั่น มันเป๋นหยังอั้น เกิกดอยเขาบกจกดอยตี้พระอาจารย์บอกนะกะ ฝนตกก่อนน่ะ เออ ตังเพศมันบ่ตกนะ ฝนตกล่ะ เจ้า หลายวันหลายคืนนี่เราตั้งแต่ว่าอัน 12 เป็งมา ตึงบ่ได้ยินนะ แหละ เออ เออ มันเป๋นจะได เปิ้นดังโซ่โซ่โซ่ อดอดอด ตึงบ่ได้ยินอย่าง ต้านฟังจะได้ก็ได้ว่าเป๋นจาโทรศัพท์ ก็ตึงบ่ออกกั๋น สถานีอื่น อันแทรกก็มีแหละ บ่มี อันขึ้นนั่นบนยอดก็บ่มีนะ เออ เออ สองสถานีบ่ได้ไหนสักตี้ บ่ตึงบ่ได้ฟังนี่ก่ำลังหายา เจ้า อันนี้นี่กั๋นมาเดียวเนี่ย พอดีแต่คืน เอ๊ะ เปิ้นตัด เปิ้นอะหยัง เจ้า เปิ้นอัน รู้ เปิ้นอะหยังก็เน็ตเปิ้นบ่ดีใจ้นะ ดังกะ ตี้อื่นเปิ้นดังอยู่เจ้า มันดังอดอด แต่มันบ่มีเสียงแล้ว ว่า เออ เสียงหายไปอยู่ได้ มันนี่เป๋นติ๊ดป๋ายแล้วเนี่ย ก่ำลังกั้นซ่อหาใช่ไหม แต่นี่อัน ต๋อนนี้อดได้ยินพ่องเหมือนก่อแม่ เจ้า ได้ยินอยู่ นี่พระอาจารย์อยู่นี่ ได้กำนี่ได้ยินเนี่ย อ๋อ ก็อย่างเอี้ย มันบ่แน่นอน ไปโดยอากาศนี่นะ อ๋อ ก็ว่านึกว่าพระอาจารย์บ่อยู่ ไปอันธุระอะหยัง อ๋อ กันนั้นขาวดำอะหยังฮู้ อ๋อ ออกรายการตึงวันแม่ แม่บุญนักออกรายการตึงวันอะ อ๋อ ถ้าบ่ออกสดก็นำเทปออก นั่นเนาะ ว่ากั๋วว่าหายว่าแต่กั๋นซ่อหาเซ็นเลยเนี่ย ก็ซ่อหาอื่นเลยก็ได้ว่า อันบ่อู้กับเขาก็ว่า อันกั๋วได้ยินเสียงออกแล้ว มาเดี๋ยวนี้มันจะแดงว่า อันทีนี้เปิ้น มันเน็ตเปิ้นบ่ดีก้าอี้นะ อี้ต้องถามมันศรัทธาตี้ฟังพระอาจารย์ตี้อยู่แม่เมาะนะ ท่านได้ฟังอยู่แจ้งผลก๋านฮับฟังกำเน่อ อันเพราะว่าอันมันน่าแจ้เปิ้นบ่ได้ยินนี่นะ เนาะ เนาะ เนี่ย โมแม่เมาะ โมหยัง เจ้า แล้ว มันจะสีเปิ้นน่ะ โอ้ อันถามนั่นนะ แหละ ถามโมมันจะสีตั้ง เจ้า ตั้ง ไปตั้งหยังก็หนองบอมมันหยังเปิ้นน่ะ อาจารย์ เปิ้นถามหาอีก เออ เขาถาม เขาฟัง เขาฟังแล้วก็ว่าบ่ได้ยิน อันเจ้าโทรหาพระอาจารย์นี่นะ เออ นั่นเต๊อะ นะว่า เปิ้นว่าถ้าปะเปิ้นจะอันเอาสตังค์ก็เอาโกม อ๋อ ทำบุญโกม จะเอา โกมหยิบเป็ง โกมตัวเองแน่ เออ ได้เลย ว่าเปิ้นยังว่าเนี่ย เตียได้สิบอันหนีเป๋งคนนี้เนาะ เจ้า พฤศจิกาอ่ะ พฤศจิกาเจ้า เดี๋ยวอันใผอันสะดวกก่อนก็ทำก่อนได้เลย เดี๋ยวพระอาจารย์พร้อม พระอาจารย์ก็จะห้อยละ อ๋อ ถ้าใผพร้อมก่อนก็ห้อยก่อน เออ จะห้อยอะไร เจ้า เออ อันเดี๋ยวจะบอกเขาก่อน เจ้า ใผอันนั้นก็บอกมาเน่อ เจ้า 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 สาธุ แม่ สาธุ สาธุ เจ้า สาธุ สาธุเจ้า หาแม่มาลัย เจ้า ไหว้สาเจ้า ไหว้อาจารย์เจ้า เจ้า แม่ฟังตึงวัน ไหว้อาจารย์เน่อ ฟังตึงวัน ม่วนตึงวัน เจ้า เออ ฟังตี้นอนเนี่ย เออ จื้นใจ๋ ตี้ศรัทธาฟังแล้วก็อันมีความสุข ได้นำมาปฏิบัติ โดยเฉพาะก๋านทำสมาธิเนาะ ใผทำใผก็สุขใจ๋ เจ้า อาจารย์สบายดีเลยต๋อนละ เจ้า ปกติก็แข็งแรงดี โดย เจ้า ปกติก็บ่เป๋นหยังง่ายๆ อะ เจ้า เจ้า ก็แข็งแรงดีแม่ แข็งแรงดี เจ้า ดีแล้วเจ้า เจ้า ตุ้มแม่ไปวัด มีแต่คนถามตี้ อ๋อ เปิ้นเนาะ กะ อ๋อ แสดงว่าคน ฟังก่อนแน่ แม่ฟังตึงวันเนาะ ไอ้น้อง น้องเป๋นได้ฟัง น้องก็ฟังตึงวัน ว่าน้องมันจะโทรไปหาอาจารย์ได้นะ เจ้า ถ้าใผอัน ใผสะดวกก็โทรเข้ามา มานั่งใก้ๆ แม่ตี้ เขามานั่งอู้กั๋น เวลาอันฝ ปิ้นพระอาจารย์ ป้ออาจารย์เปิ้นบ่ได้ทำพิธีหยังของเปิ้นเตื้อก่ะ นั่งอู้กั๋นก่อน อ๋อ อันป้ออาจารย์มาก่ะ อันว่าตวยป้ออาจารย์แล้วก็ใส่บาตรกั๋นหยังเนาะ เจ้า พอดีมันฝนมันตกขนาดเนาะ อันพระอาจารย์เนาะ อ๋อ วันนั้นนะ วันนี้บ่ตกตังเพจของพระอาจารย์เห็นนะ อ๋อ แม่ซุนฝนไปต๋อนตี้เจ๊าอะ แม่เดินไปแม่ขี้คร้านว่า เวลาฝนตกหนักมันไปยากเนาะ เจ้า ไหนเขาจะหิ้วสองมืออะ จ้องกะดีกัง เลยไปก่อนฝนดีกว่า เนี่ย มีถามหากั๋นอยู่ก็ดีละ ปากั๋นฟังแล้วก็ เจ้า ได้นำปฏิบัตินะ เจ้า แม่เนาะ ฟังกั๋นตี้ซื่อๆ เจ้า แต่เปิ้นได้โทรมาบ่ได้เนาะ เจ้า บ่เป๋นหยัง เอาสะดวกว่าเน่อ เจ้า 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 สาธุ สาธุ เจ้า เจ้า สาธุเจ้า เจ้า อาจารย์ก็รักษาสุขภาพไปก่อนเนาะ เจ้า สาธุเน่อ เจ้า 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 สาธุเจ้า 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 ฮะ ฮัลโหล กราบนมัสการเจ้าพระอาจารย์ สาธุเจ้า หายไปคืนนึ่ง ถามเจ๊าๆ เนาะ หาเจ๊าๆ เลยอะ หายไปคืนเดียว วันนี้นะ อันตางคลื่นสีขาวน่าจะเชื่อมสัญญาณ เพราะว่าตางอันจะซ่อน หันโทรเข้ามาแป๊บๆ ค่ะ ดูลักษณะแล้ว หันโทรเข้ามาอยู่หลายคน พอดีว่าอันจะโทรเจ้าหน่อยวันนี้ เดี๋ยวก็อันโยมแม่มีเรื่องข้องใจ๋จะถามอาจารย์ เจ้า เจ้า อัน อันโยมแม่ใค่ มันข้องใจ๋อยู่นี่ก็ได้เจ้าพระอาจารย์ว่า ว่า อันพระสงฆ์ตี้เป๋นเจ้าเนี่ยนะเจ้า เจ้า เปิ้นห่มผ้าจีวรเนี่ย ไปตางซ้ายก็ได้ ขวาก็ได้นะเจ้า ไปตางซ้ายก่ะ อ่ะ ต้องเปิดไหล่ขวาถ้าอยู่วัดนะ เจ้า ต้องเปิดไหล่ขวา เปิดไหล่ขวา เจ้า แต่โยมหันหลายๆ องค์เปิ้นห่มเปิดไหล่ซ้าย เปิดไหล่ซ้ายมันไปได้หยัง เวลาอยู่ในวัดอะ มันก็ต้องเปิดไหล่ขวาก่ะ มัน โยมแม่เปรียบเทียบแล้วนะ เอาของพระอาจารย์ตี้ในเฟซบุ๊กเปรียบเทียบเหตุกั๋นเนาะ เจ้า เปิ้นเนี่ยนะ องค์หลายองค์ โยมแม่นับพอมีได้สี่ห้าต๋นเนี่ย ตี้เปิ้นเนี่ย ผ้าจีวรเอาไปตังฟันไปตังอันนั้นน่ะเจ้า คือ ตังขวามืออะ เออ คือเปิดไหล่ขวาอีกก็แล้วกั๋น อี้แหม เปิดไหล่ซ้าย ถ้าเปิดไหล่ซ้ายเนี่ยมัน